ริญพร เจริญธรรม เจริญสุข แด่ศรัทธาออกตนญาติโยม มื้อนี้ก็เป็นวันที่ 11 ของเดือนกันยายน เดือนกันยายนของทุกปี ก็สิมีพระเจ้าพระสงฆ์ที่แยกย้ายกันไปจำพรรษาในที่ต่างๆ มารวมที่วัดหนองป่าพง ในเทศกาลที่เรียกว่าเทศกาลเข้าพรรษา มีโอกาสมาพักแรมคืน ได้บ่เกิน 7 วัน เรียกว่าเป็นส่วนหนึ่งของหลักการในเทศกาลเข้าพรรษา ในเทศกาลเข้าพรรษานี่เพิ่นสิให้ไปแรมคืนในถิ่นอื่นนั้นบ่เกิน 7 มื้อ เพิ่นก็เอิ้นว่าสัตตหกรณียะ สัตตหกรณียะมีส่วนผูกพันกับการมีการแสดงออกถึงการบูชาพระคุณ อย่างผู้ให้กำเนิดที่เฮาเอิ้นว่าบุพการี เฒ่าแก่มา ร่างกายสังขารชำรุดทรุดโทรม ที่เฮาเอิ้นว่าบ่สำบายหรืออาพาธ หรือโซ บ้านเฮาเอิ้นว่าโซ คำว่าโซก็คือป่วย ผู้เป็นลูกเต้าเหล่าหลาน ที่มามีส่วนเกี่ยวข้องกับการดำเนินชีวิตในรูปแบบตามพระธรรมวินัยใต้ร่มผ้ากาสาวพัสตร์ เมื่อมีส่วนเกี่ยวข้องจั่งซี้ในเทศกาล เพิ่นก็ให้ถือโอกาสมามีส่วนของการแสดงออกถึงการบูชาคุณ เรียกว่ามาอุปถัมภ์อุปัฏฐากพยาบาลรักษา ก็ถือว่าเป็นการตอบแทนบุญคุณ อันนี้เพิ่นก็ให้โอกาส แล้วก็เกี่ยวกับความเสื่อมโทรมของระบบ เรียกว่าเป็นส่วนหนึ่งของศาสนวัตถุจั่งซี้แหละ ในเทศกาลเข้าพรรษา มักสิมีภัยธรรมชาติ เกี่ยวกับพายุฟ้าฝน อาจสิมามีส่วนทำให้เสนาสนะชำรุดทรุดโทรม ไปเพื่อเสาะแสวงหา ไปแสวงหาวัตถุอันมีส่วนเกี่ยวกับการนำมาบูรณะปฏิสังขรณ์ซ่อมแซมนี่ เพิ่นก็ให้โอกาสคือกัน อันนี้ก็เป็นส่วนหนึ่งของการที่เพิ่นเปิดโอกาสเพื่อเป็นการทำหน้าที่ อีกอันหนึ่งก็เกี่ยวกับความขัดแย้งในรูปแบบของความบ่เหมาะบ่ควร เรียกว่าเกิดการทะเลาะวิวาทกันขึ้นในภายพระเจ้าพระสงฆ์ สินะ เพิ่นก็ให้มีโอกาสไปสร้างความเข้าใจ เรียกว่าสร้างความสมานสามัคคี บ่ให้มีส่วนเกิดความรู้สึกบ่ดีเกิดขึ้นในวงการผู้เสียสละ เพราะคนเฮาก็บ่แม่นว่าออกมาบวชแล้ว มันสิเบิดความโลภ ความโกรธ ความหลง ความโลภ ความโกรธ ความหลง มันก็บ่ได้อยู่กับเพศ อยู่กับทุกคนผู้มีส่วนบ่ทันสมบูรณ์ มันบ่ทันสมบูรณ์ก็มักมีจุดของความรู้สึกหมู่นี้เกิดขึ้นได้ จั่งซั้นเพิ่นก็ให้โอกาสเพื่อเป็นการพึ่งพาอาศัยซึ่งกันและกัน ก็ให้โอกาสไปลดหย่อนผ่อนให้เกิดความเข้าใจซึ่งกันและกัน อันนี้เพิ่นก็ให้โอกาสไปได้ภายใน 7 มื้อ อีกอันหนึ่งก็เกี่ยวกับผู้มีจิตน้ำใจประกอบไปด้วยการบำเพ็ญบุญ บอกข่าวส่งข่าว หรือมีส่วนแจ้งกำหนดการมาให้มีโอกาสไปร่วมในการบำเพ็ญบุญ นี่เพิ่นก็ให้โอกาสคือกัน อาตมาก็ มีโอกาสจั่งซั้นคือกัน วันที่ 24 ของเดือนกันยายนนี่แหละ ก็มีญาติมีโยมผู้มีศรัทธาตั้งใจเพื่อมีส่วนเกี่ยวกับการส่งเสริมด้านพระพุทธศาสนาทางสิงคโปร์ เขานิมนต์มาตั้งแต่ก่อนพรรษาพุ้นละ แต่ว่ายังบ่ทันมีเวลา ก็เลยรับปากว่า คันมันมีเวลาช่วงเอื้ออำนวยเวลาใดก็สิไปสนองเจตนาศรัทธาญาติโยม จั่งว่าได้รับปากว่าสิไปในเทศกาลเข้าพรรษา แต่ก็บ่ให้เกิน 7 มื้อจั่งซี้นะ อันนี้ก็ถือว่าเป็นหลักการในการมีส่วนเกี่ยวกับเทศกาลเข้าพรรษา สิไปที่อื่นถิ่นอื่นก็ให้มีขอบมีเขตจั่งซี้ อันนี้ก็เป็นเทศกาลจั่งซั้น ปีนี้เทศกาลเข้าพรรษา สัทธิวิหาริกอันเตวาสิก ที่เฮาเอิ้นว่าลูกเต้าเหล่าหลาน นั่นละ แยกย้ายกันไปจำพรรษาในถิ่นต่างๆ ก็บ่มีโอกาสสิไปเยี่ยมยามถามถึง ก็ให้ถือโอกาสมาร่วมกันเอา มาร่วมที่สถานที่ที่ถือว่าถิ่นกำเนิดบ้านเกิดของตน หรือที่ที่ครูบาอาจารย์เฮาได้มีส่วนจัดให้เป็นพื้นที่สำหรับผู้ใฝ่ต่อการเสาะแสวงหาซึ่งธรรมอันยิ่งที่เพิ่นเอิ้นว่าโมกขธรรม ก็ให้มาร่วมกัน สิได้มีโอกาสสร้างความคุ้นเคยกันนำ และก็ให้ข้อคิดในรูปแบบของการปรับปรุง เพื่อให้ดำเนินชีวิตไปในรูปแบบของพระธรรมวินัย นี่ตามหลักการจั่งซั้น จั่งว่าได้มีมาร่วมกันแต่ละพรรษา ยามพรรษาของทุกปีละ เดือนกันยานี่เพิ่นพากันมากัน ปีนี้ก็เริ่มมาแล้ว ก็ยังบ่ทันหลายดอก 100 200 นี่ละ ก็ถือว่าหลายเติบละ แต่ว่าสถานที่เพิ่งพาอาศัยเสนาสนะก็พอบรรเทา พอให้ความรู้สึกแก้ขัด อันมีส่วนอึดอัดขัดข้องนิดๆ หน่อยๆ ให้มันสบาย ให้ตามเจตนาของความรู้สึกเจ้าของก็บ่ได้ เพราะคำสอนของพระพุทธเจ้าที่ถือเป็นหลักการให้เป็นส่วนหนึ่งของการปรับตัว เพิ่นก็บอกว่าให้อยู่แบบเป็นผู้มีความรู้สึกเข้าใจในรูปแบบของการเป็นอยู่แบบธรรมชาติ หลักการของเพิ่นก็บอกว่าให้อยู่ในรูปแบบให้กลมกลืนกับธรรมชาติที่ถือว่าเป็นส่วนหนึ่งของการปฏิบัติตัวปฏิบัติตน ภาษาเฮาก็เอิ้นว่าอยู่ป่า หรืออยู่รุกขมูล เพิ่นว่า รุกขมูลก็หมายถึงอยู่ตามธรรมชาติ ตามโคนไม้ รุกขมูลเป็นที่ตั้งของรุกขชาติ ก็ฮู้จักกันดีกับพื้นดินนี่ล่ะ จั่งซั้นจั่งว่าความสะดวกสบาย อีกก็สิทำให้เกิดความรู้สึกลืมตนลืมโตก็ได้ ในสัจธรรมคำสอนของพระพุทธเจ้าเป็นที่เกิดของปัญญา นั่นก็บ่ได้มาจากที่อื่น มาจากความลำบาก ความลำบากมันสร้างคน ความลำบากมันทำคนให้มีสติปัญญา มีความรู้ จั่งซั้นเพิ่นจั่งว่า บ่อนใดมันลำบาก บ่อนหั้นนั่น มันสิมีความรู้สึก มีความรู้ เพิ่นว่า คือกันกับเฮามีส่วนเกี่ยวข้องกับการดำเนินชีวิตนั่นล่ะ เฮาดำเนินชีวิตสิได้อาหารมา คบมาฉันมาทาน ยังชีวิตสังขารให้ดำรงคงอยู่ได้ ก็อาศัยความลำบาก จั่งซั้นจั่งว่าเพิ่นให้ข้อคิดว่า คันเจ้าอยากกินข้าวให้ปลูกใส่พะลานหิน เพิ่นว่าจั่งซั้น คันอยากมีศีลก็ให้ดู พื้นฐานจากพ่อจากแม่ คันอยากให้เพื่อนมาแว่ ก็ให้กำจัดพวกเดียวกัน เพิ่นว่าจั่งซั้น อันนี้ก็ต้องคิดแหล้ว ถ้าเฮาคิดได้ มันก็พอสิได้คติเตือนจิตเตือนใจ เพราะการกินข้าวก็ต้องใช้ความอุตสาหะ จั่งได้ข้าวได้อาหารมามีส่วนเกี่ยวข้องกับการดำเนินรักษาชีวิต ก็ต้องอาศัยความอดกลั้นอดทนนี่แหละ หลังสู้ฟ้าหน้าสู้ดิน ที่ผู้ล้านเฮาว่า ก็ถือว่าเป็นพื้นฐานของการเป็นอยู่ เฮาก็ต้องมีจั่งซั้น จั่งซั้นพระเจ้าพระสงฆ์คือกัน ก็ต้องอยู่ด้วยความรู้สึกมีลักษณะทวนกระแส ทวนกระแสของความสะดวกสบาย ความสะดวกสบายนั่นก่อให้เกิดความรู้สึกลืมตนลืมโต ประมาทก็ได้ คันประมาทมากก็ลืมหลักเดิม ลืมของเดิม ลืมพื้นเดิม จั่งว่าโบราณเพิ่นให้เป็นคติ เพิ่นว่าคันให้คติสมัยก่อน เพิ่นเว้าในยุคสมัยนั้น ในสมัยนั้น ยุคนั้น เพิ่นเว้าเป็นคติ เพิ่นว่า คันได้รับความสะดวกสบายก็ส่ำขึ้นขี่ช้าง เพิ่นว่าจั่งซั้น คันได้ขึ้นขี่ช้างกั้งฮ่มเป็นพญา เพิ่นว่า ก็อย่าลืมชาวนาผู้ขี่ควายค่อนกล้า เพิ่นว่า คันสิไปทางหน้าให้เหลียวเบิ่งทางหลัง เพิ่นว่า คันมันเป็นมนุษย์ทูดเฒ่าเสียแล้วอย่าสิไป ภาษาอันนี้ก็ฟังยากอยู่เด้ คันผู้บ่เคยได้ฟัง คำว่ามาลูดทูดเฒ่านี่จักแม่นหยัง บ่ฮู้จักดอก มาปัญหาที่มันเกิดขึ้นจากความสะดวกสบายนี่ ก่อให้เกิดความรู้สึกนำมาซึ่งการบั่นทอน การบั่นทอนคือเป็นการทำให้เกิดความเสื่อมโทรมจั่งซี้แล้ว เฮาก็ต้องเข้าใจนำ คันเข้าใจแล้วเฮาก็มีส่วนนำมาเป็นคติเตือนจิตสะกิดใจในการปฏิบัติตัวปฏิบัติตนเพื่อเป็นการสร้างความพร้อม คันสร้างความพร้อมเป็นมันบ่อึดบ่อยาก มันบ่ยากบ่จน มันมีส่วนเหมาะสมทุกกาลเทศะ จั่งซั้นเพิ่นจั่งให้คติกับผู้หวังความเจริญก้าวหน้าในรูปแบบของการเป็นอยู่ เพิ่นว่า เพิ่นให้ข้อคิดว่าอย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา คนเฮาส่วนมากหลงลืมตนลืมตัวตัว จั่งว่าไปเห็นผู้เขานั่งอยู่ในเลาะกำแพงนั่นนะ เลาะกำแพงวัดก็ดี บ่อนใดสิมีที่มีฮ่มมีฮ่นไม้ เพิ่นไปกางผ้า เพิ่นก็มีส่วนชี้แนะให้คนย่างกายไปกายมา ให้มาเบิ่งตาผ้า ให้มาเบิ่งหม้อเบิ่งดูว่าซั่น เบิ่งดูเบิ่งดวงว่าซั่นแหม ดวงมันก็คือการกระทำ ถ้ากระทำดีดวงมันก็ดี ขยันหมั่นเพียรมีความรู้ ดวงมันก็ทำให้เกิดความรู้สึกได้มาซึ่งความพร้อม ได้มาซึ่งความรู้สึกอุดมสมบูรณ์ ถ้าจะไปบ่มีส่วนประกอบด้วยการกระทำแล้ว มันเป็นไปบ่ได้ จั่งซั้นพระพุทธเจ้าเพิ่นจึงสอนให้เชื่อการกระทำติล่ะ คันเฮาเชื่อการกระทำ ทำดีมันก็ต้องได้ดี ทำดีนั่นก็เป็นประโยชน์ เป็นประโยชน์แก่ตนเอง และก็เป็นประโยชน์แก่ลูกเต้าเหล่าหลาน จั่งเพิ่นให้ข้อคิดว่าทำดีไว้ให้ลูก ทำถูกไว้ให้หลาน ของหมู่นี้แล้ว เฮาก็ต้องคิดกันแน่ จั่งซั้นล่ะ ถ้าเฮาคิดได้ เฮาก็สิได้เอาไปเป็นเครื่องประกอบในการดำเนินชีวิตอยู่ของเฮา ให้เกิดความรู้สึกระมัดระวัง ให้บ่ประมาท คันคำคนว่าบ่ประมาทนั่น ก็ต้องฮู้จักใช้ได๋ ไฟภายในอย่านำออกได๋ คันไฟภายนอกก็อย่านำเข้า ถ้านำเข้าไปแล้วมันวิบัติฉิบหาย ก็ต้องเบิ่งจั่งซั้น จั่งซั้นเฮาก็ต้องคิดกันให้มันเป็น จั่งว่าช่วงนี้พระเจ้าพระสงฆ์เพิ่นก็มามีส่วนร่วมกันก็เพื่อส่งเสริมด้านธรรมวินัย ด้าน ถือว่าเป็นหลักการที่เป็นสมบัติอันผู้มีเมตตาธรรมมอบให้ ที่เฮาเอิ้นว่าพระพุทธเจ้านั่น พ ระพุทธเจ้านั้นเพิ่นประกอบไปด้วยความหวังดี เจตนาดี ปรารถนาอยากให้มีความสุขทุกทั่วหน้า จั่งมีส่วนแนะนำให้เกิดความรู้สึกเข้าใจต่อการนำมาใช้ปรับตัวใช้ให้เกิดประโยชน์ ก็อาศัยจั่งซั้น นั่นจั่งว่ามื้อนี้ก็ถือว่าเฮาได้มามีส่วนของการบำเพ็ญบุญ การให้ทาน ก็พยายามให้ข้อคิดกับเจ้าของว่าการให้ทานนั้นเป็นฐาน ฐานให้เป็นที่ตั้ง คือเฮาได้ความเจริญขึ้นมานี่แหละ ก็ได้จากผู้เพิ่นเสียสละจากน้ำจิตน้ำใจของเมตตาธรรมของเพิ่น เฮาก็ต้องคิดให้มันเป็น ดังนั้นต่อไปพระเจ้าพระสงฆ์กับเพิ่นสิอนุโมทนา